호남자도 남은 분은 옛날 대방국이라 동으로 지리산 서로적성강 남적강성호고 북통우남헌이 곳곳이 승지요 산수정기열이여 준양이가 삼겹구나 숙종대왕 즉위초에 사또자재 도련님 한 분이 계시대 연광원 시작 연광원 16세여 인봉기 정수허고 거짓혈량허니 진색안기남자라 하루일기 화창허여 도련님이 소풍 허실부시서 방자 불러 물으신다 예 방자야 예 너 골 내려온지 수삼삭이 되었으나 너 그렇지 얼렁해야지 같이 해야지 시작 예 방자야 시작 예 방자야 예 예 너 골 내려온지 수삼삭이 되었으나 놀기좋은 경치를 모르니 어디 어디가 좋으냐 아 공부하신 도련님이 시승진을 사다서 못하시려고 니가 모르는 말이었다 고래의 문장 혹을 명승진은 다 구경하셨느니라 천하지 재리감산 쌍개굴기로 내 일을 더이니 들어보아라 기산정수 별군분 소부 허윤돌고 최석강명월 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 Gilbert 최석강명월 최석강명월 해강만 할 일이다 동문방 나가오면 선은사가 좋사옵고 서문방을 나가오면 관악묘를 모셔있어 망구영웅이 여재련 듯하옵고 북문방을 나가오면 교룡산성 대보감이 좋사옵고 남음방을 나가오면 광알로우작교 영주각이 삼남의 제일으로 소이다 예 네 말을 들어보니 광알로가 좋을 듯하구나 그곳으로 구경가자 나무 안장 지어라 예이 방자 분무듣고 간지난작을 짓는다 구경자 공산오편 우강금천 황금능 정사곤굴레 상무물려도 폭달아 앞뒤 걸쳐 질끗매어 층층다래 그녀 엎두흥자 골피 도둠이 좋다 못앉아 걸쳐 덮어제딜 툭 쳐 돌려세워 말 대령하였소 도련님 호사보소 신수좋은 고운 얼굴 물 분쇄수 정이 허고 감태같은 체진 머리통 맥기름은 황을 내어 값사댕기 들었네 쌍문처 진동원 청중춤하고 도복 받쳐 분홍 띠둘러 뛰고 만석당에다 잘잘 끓어 방자나 기부 뜨려라 방자 딛고 선뜻 올라 동인방자 앞을 세워 남은 방 나가실제 황화그 날개같은 세금당 선차를 비어 일광을 가리우고 관두선남 너른길 고기게 나가실제 기봉하음 나란 뒷결 황풍조차 벌벌날려 소화 점점 굵은꽃후보 양풍투업 떨어져 쌍옥계변변발발굽 걸음걸음이 생양이라 여기까지 했는가봐? 네 근데 썩 자신있게 들으면 못하네 녹음한게 다 없어졌어 녹음한게 다 없어졌어? 이거 바꿨어요 아항 그랬구나 어이 그러네 녹음이 거기 안들어간다 제가 딱 날들어갔어 그러면 이제까지 배운 거를 오늘은 닫고 그 다음 주에 그 뒤를 이어서 하게 결석자가 많으니까 방자분 부득권 시작 방자분 부득권 시작 성경이 홍영차고 홍 사노편 고공산 5편 공영자 고공산 5편 고공 고공 공영자 고공산 5편 공영자 고공산 5편 오간금천 황금금 오간금천 황금금 정홍사 고운 굴레 정홍사 고운 굴레 정홍몸 울려 덮뻑달아 정홍몸 울려 덮뻑달아 앞뒤 걸쳐질 끝매요 충충달의 은협뜨흥자 충충달의 은협뜨흥자 트흥자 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 충충달의 은협뜨흥자 뜨긋냐? 풍층 달에 은혁 뜨긋냐? 호피 도둠이 좋다! 호피 도둠이 좋다! 못 앉아 걸쳐 덮어! 못 앉아 걸쳐 덮어! 체질 툭 체어 돌려 세워! 체질 툭 체어 돌려 세워! 말 대령을 써! 말 대령을 써! 도련님 호사보소! 진수족은 고운 얼굴! 분쇄수정이 허고! 감태 같은 체진 머리! 동백기름 광을 내요! 동백기름 광을 내요! 갑사댕기 드렸네! 갑사댕기 드렸네! 쌍문초 진동호! 쌍문초 진동호! 청중추 마구 도복 받쳐! 분홍띠 둘러띠고! 분홍띠 둘러띠고! 분홍띠 둘러띠고! 만석당에다 잘 잘 끌어! 만석당에다 잘 잘 끌어! 방자나기 부 뜨러라! 방자나기 부 뜨러라! 통자딕고 선 뜯올라! 통자딕고 선 뜯올라! 통인 방자 앞을 세워! 통인 방자 앞을 세워! 남 문방 나가실제! 황허그 날개같은! 세금당선 차르르 피어! 세금당선 차르르 피어! 일광을 가리우고! 일광을 가리우고! 관두성남 너른길! 관두성남 너른길! 호기있게 나가실제! 호기있게 나가실제! 이봉하은 나란 뒷결! 이봉하은 나란 뒷결! 광풍주차아! 펄! 펄! 날려! 광풍주차아! 펄! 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 도와줌줌! 붉은꽃! 도와줌줌! 붉은꽃! 호보 향풍뚝! 떨어져! 호보 향풍뚝! 떨어져! 쌍옥계변내 말고! 쌍옥계변내 말고! 걸음걸음이 생양이라! 걸음걸음이 생양이라! 걸음걸음이 생양이라! 걸음걸음이 생양이라! 방자분부듓고! 방자분부듓고! 가진 안장을 짓는다! 가진 안장을 짓는다! 공영자구공산호편! 공영자구공산호편! 오간금천! 황그금넉! 오간금천! 황그금넉! 정옥사고은굴레! 정옥사고은굴레! 상모물려 덥뻑따라! 상모물려 덥뻑따라! 앞뒤 걸쳐 질끗매오! 승충다래 그녀 앞두흥자! 승충다래 그녀 앞두흥자! 도둑이 도둑이 좋다! 도둑이 도둑이 좋다! 못앉아 걸쳐 덮어! 못앉아 걸쳐 덮어! 체질 툭체어! 돌려세워! 체질 툭체어! 돌려세워! 말 대령어였소! 말 대령어였소! 도련님 호사보소! 도련님 호사보소! 신수좋은 고운 얼굴! 분쇄수청이 허고! 신수좋은 고운 얼굴! 분쇄수청이 허고! 간대같은 채진머리! 간대같은 채진머리! 동백기름 광을 내요! 동백기름 광을 내요! 갑사댕기 드렸네! 갑사댕기 드렸네! 쌍문초진둥호! 쌍문초진둥호! 청중추마구도복 받쳐! 청중추마구도복 받쳐! 분홍띠들러 뛰고! 분홍띠들러 뛰고! 분홍띠들러 뛰고! 분홍띠들러 뛰고! 만석당에다 잘잘 끌어! 만석당에다 잘잘 끌어! 방자나기 붙들어라! 방자나기 붙들어라! 통자 딛고 선뜻올라! 통자 딛고 선뜻올라! 통인 방자 앞을 세워! 통인 방자 앞을 세워! 남운 방 나가실제! 남운 방 나가실제! 황허그 날개같은! 황허그 날개같은! 세금동선 차르르 피어! 세금동선 차르르 피어! 일광을 가리구고! 일광을 가리구고! 관두성 남 너른길! 관두성 남 너른길! 호기 깨 나가실제! 호기 깨 나가실제! 기봉하은 나난 뒷결! 기봉하은 나난 뒷결! 광풍조차 벌벌 날려! 광풍조차 벌벌 날려! 호화 점점 붉은꽃! 호화 점점 붉은꽃! 호화 점점 붉은꽃! 후보양풍 뚜어져! 후보양풍 뚜어져! 후보양풍 뚜어져! 상어깨변내발곱! 상어깨변내발곱! 걸음걸음이 생양이라! 걸음걸음이 생양이라! 참말로 명곡이네! 다시 배워요! 이거 잦은몰이야! 쫀득쫀득하게 해야돼! 방가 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 방가! 시작! 방앙 방자 방 50, 부 듣고 시당! 방자 방 50, 부 듣고! 방자 방 50, 부 듣고 방자 방 50, 부 듣고! 그렇지! 그렇게 해야돼! 다자하리 동교로 이놈 하나 볶고! 이거 하면 열라요!! 상어 nothin sounded 믿기 때문에 방자 방 50, 부 듣고? 시당! 이렇게 해야돼! 방 70, 붓 부 듣고! 그렇지, 가진 안장을 짓는다, 가진 안장을 짓는다. 공영자구 공산오편, 공영자구 공산오편, 오간금천 황그급노, 오간금천 황그급노, 청호홍사 고운굴레, 청호홍사 고운굴레, 상무 물려 덮어따라, 앞뒤 걸쳐질껀메여, 층층다래, 은여 앞둥자, 오피 도둠이 좋다. 못앉아 걸쳐 덮어, 못앉아 걸쳐 덮어, 체질 툭 쳐 돌려세워, 체질 툭 쳐 돌려세워, 말 대령하였소, 말 대령하였소, 도련님 호사보소, 신수조군 고운 얼굴 분쇄수청이 허고, 신수조군 고운 얼굴 분쇄수청이 허고, 감태같은 채진머리, 감태같은 채진머리, 홍백기름 광을 내요, 홍백기름 광을 내요, 갑사댕기들이었네, 갑사댕기들이었네, 쌍문초진동원, 쌍문초진동원, 청중추마구도 복받쳐, 분홍띠들러 뛰고, 만석당에다 잘 잘 끌어, 환석당에다 잘 잘 끌어, 황자낙이 붙들어라, 황자낙이 붙들어라, 황자 딛고 손 두둘라, 황자 딛고 손 두둘라, 홍인방자가 불세워, 홍인방자 불세워, 남문방 나가실제, 남문방 나가실제, 황하구 날개같은, 황하구 날개같은, 세금당선 차르르 피어, 세금당선 차르르 피어, 일광을 가리우고, 일광을 가리우고, 관두성 남늘은길, 관두성 남늘은길, 호기있게 나가실제, 기붕하은 나란 뒷결, 광풍조차 펄펄 날려, 부화 점점 붉은꽃, 도화 점점 붉은꽃, 도모양풍어 뚜어 떨어져, 도모양풍 뚜어 떨어져, 쌍옥개변내바르고, 쌍옥개변내바르고, 걸음걸음이 생양이라, 걸음걸음이 생양이라, 그렇지, 참 잘 짜였다, 한번만 더, 방자 분부 듣고, 가진 안장을 짓는다, 공영자 고공산 우편, 오완금촌 황그급넉, 청홍사 고군굴레, 쌍무물녀 덮뻑따라, 앞뒤 걸쳐질껀메여, 층층다래, 은여 없둥자, 호피 도둑이 좋다, 층층다래, 은여 없둥자, 호피 도둑이 좋다, 못앉아 걸쳐 덮어, 못앉아 걸쳐 덮어, 체지를 툭쳐 돌려세워, 체지를 툭쳐 돌려세워, 말 대령어였오, 말 대령어였오, 말 대령어였오, 말 대령어였오, 도련님 호사보소, 도련님 호사보소, 신수좋은 고운 얼굴 분쇄수청이 허고, 신수좋은 고운 얼굴 분쇄수청이 허고, 감태같은 체진머리 동백기름 광을 내어, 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 갑사댕기 들였네 쌍문초진동원 청중추마구 도복받쳐 문홍띠에 둘러띠고 만석당에다 잘 잘 끌어 만석당에다 잘 잘 끌어 방자나기 붙들어라 동자 딛고 선뜻올라 통인 방자가 불세워 남문방 나가실제 황허그 날개같은 세금당선 차르르 피어 일광을 가리우고 관두성남 너른길 한두성남 너른길 호기있게 나가실제 이봉하을 난 안티껴 황풍조차 펄펄 날려 황풍조차 펄펄 날려 부화점점 붉은꽃 도고향풍 뚜악 떨어져 쌍옥개변 내밀고 걸음걸음이 생양이라 걸음 걸음이 새냥이라 여기까지만 해야 돼 왜냐면은 우리 안 오신 회원님들 생각해서 여기 이렇게 완벽하게 해갖고 다음주에 그 뒤에 하고 이제 다른 진도를 나가면 되니까 적성가리를 나가면 되니까 여기 얼마 안이거든 그 놈을 마무리를 짓고 적성가리를 나가면 되니까 걱정할 것이 없어요 자 그러면은 요장님 네 공수 감사합니다 수고들 많으셨습니다 이런 날 나오기 쉽지 않으셨는데 정말 고생하셨어요 감사합니다 예 예 예 예 예 예 예 예 다음 영상에서 만나요.